반갑네 반가워 설계춘이 반가워 어디를 갔다가 이제 와 하나하네 손 떨어져 겁나 땅에서 물건 거는 손산아 다운 이 땅에 봉퉁 터니 푸른 검은 속에 쌓여왔나 하하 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 거거거거거거기야 16페이지 배워보셔 배워보셔서 하실만 하시면 하시는 거예요 안 드시면 할 수 없고 해봅시다 금강산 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 장단 맞추고 장단 맞추고 금강산 금강산 중머리로 한 장단을 하는 거야 그리고 중중머리 들어가는 거야 근데 장단 안 맞추고 멋대로 프리리듬으로 하지 말고 시작 금강산 금강산 이렇게 한 장단 가고 이름이 좋아서 금강이 드냐 시작 이름이 좋아서 금강이 드냐 금강이 드냐 가지고 이름이 좋아서 금강이 드냐 시작 이름이 좋아서 금강이 드냐 아 경치가 좋아서 절경이 듣냐 경치가 좋아서 금강이 듣냐 경치가 좋아서 건강이 듣냐 봉우리마다 비단이요 봉우리마다 비단이요 골짜기마다 구슬이니 골짜기마다 구슬이니 하시라 골짜기마다 구슬이니 구릉도원이 여길세 구릉도원이 여길세 봉우리도원 봉우리도원 봉우리드 아... 아 identifying 시작! 일리로리 잠든 소나무 어깨춤 추고 잠든 소나무 어깨춤 추고 어깨춤 추고 어깨춤 추고 어깨춤 추고 어깨춤 추고 어깨춤 추고 묵신 까치가 노래하네 묵신 까치가 나 노래하네 까옥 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 까옥이가 울음구니 하나 둘 까옥이가 울음구니 구견새 너는 무엇이 슬퍼 구견새 구견새 너는 무엇이 슬퍼 조대로 하지 말고 잘 듣고 하세요 구 구견새 너는 무엇이 슬퍼 구견새 너는 무엇이 슬퍼 마음대로 내리지 말고 압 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 기축뚜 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 슬픈 노래만 푹 흐르고 있으니 세 번째 박에서 나와야 돼요. 막막 쭉 빼지 말고 압사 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 기축뚜 뒷산에 간죠 기축뚜 우후 뒷산에 간죠 기축뚜 우후 슬픈 노래만 푹 흐르고 있으니 슬픈 노래만 푹 흐르고 있으니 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 있으니가 아니고 있으니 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 인이 백혔구만 있으니 있으니 너의 곡절을 말하여라 너의 곡절을 말하여라 너의 곡절을 말하여라 사랑이 사랑이 무엇 길래 그 사랑을 못 잊어 못 잊어 못 잊어 슬프 그렇게 저거 안 길어 봐라 내려서야 그리를 봐라 슬픈 노래는 다 그만두고 슬픈 노래는 다 그만두고 경치 경치 좋은 경치 좋은 금강산에서 즐거운 노래 불러보세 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 경치 좋은 경치 좋은 금강산에서 하나 둘 경치 좋은 금강산에서 금강산에서 즐거운 능놀잇 즐거운 노래 불러보세 즐거운 노랇 불러보세 흥겨운 노래 나 불러보세 흥겨운 노래나 불러보세 고생 이거 다음주 한 번 더 배워서 많이 백여버렸네 인이 백인데도 있고만 인이 백여버린데 고쳐야 해요 혼자 하면 몹쓸 조가들어서 그래요 지금 우리 회원들도요 지난주에 더 잘하는 회원들이 많아요 혼자 하면서 더 잘하려고 조부터 요상은이 해갖고 온 사람들이 꽤 있어 그러지 말아요 제대로 해야 돼 그러지 말아요 그러지 말아요 그러지 말아요 그러지 말아요 그러지 말아요 그러지 말아요 그러지 말아요